나는 기술도 사람도 신뢰로 이어진다고 믿는 대성정밀 임민재입니다. 와이어커팅 집에 슈퍼드릴이 없는 공장들이 많죠. 저는 이 슈퍼드릴에다가 태빵전 옵션을 추가 장착해가지고 슈퍼드릴하고 와이어 할 것 외주가 안 나가니까 로테이션이 빠르게 되겠죠. 저희 대성정밀은 일은 안 주셔도 돼요. 그냥 즐겁게 뭐 놀러 오신다고 생각하시고, 어렵고 뭐 다른 데서 처리가 안 된다든가 급한 일이 있으시면은 그냥 가벼운 마음으로 한번 와주시면 도움을 줄 수 있겠다, 뭐 이 정도? 그러면 될 것 같아요.